คือว่า โอ้ เดือน เดือนใดนะ เดือน 4 พุ้น เดือน 4 อ๋อ จักล้านเลย ขอถามคร่าว ๆ เอาตรงๆ เลยแหละครับ 15 ล้าน โอ้ 15 ล้าน เงินค่าดอง แล้วคำเด้ คำ 2 สลึง คำ 2 สลึง อันนี้เนาะ น้องตุ๊กเว้าว่า 2 ตื้อนะ เออ เว้าไปซื่อๆ คำ 2 แต่น้อง สลึง น้องเพียงก็น้องกระติกเนาะ ว่า 2 ตื้อ ว่ามัน 2 สลึงนี้ แล้วงัวโตควายเด้ งัวสองโต งัวสองโต โอ้ แล้วอันนัดวันนัดหมายกันนะ เดือน 4 พุ้น แม่น เดือน 4 เดือน 4 สิเข้ามาปีหน้า แม่น เดือน 4 ปีหน้า อ๋อ โอ้ ถ้าบ่ทวงบ่ทันเด้บาดนี้เฮ็ดแนวใด ทวงบ่ทันก็ เลื่อนไปก่อน เลื่อนไปเป็นเดือน 6 โอ้ แบบว่าอันนั้นน่ะ สิ่งที่ญาติผู้ใหญ่เพิ่นเว้ากันไว้เนาะ แม่น โดย ก็ถือว่าธรรมดาอยู่เด้ พอฟังอยู่เด้นี่ 15 ล้านเนาะ ตะกี้เจ้าเอิ้นจักล้านนะ ตอนแรก 30 30 เพิ่นต่อบ่นี่นะ แม่น โอ้ คือลดหลายแท้ มันก็ บ่แม่นแนวนั้น มันก็ บ่จ่อยเนาะ มันก็ลดแบบว่า เฮ็ดแนวใดเด็กน้อยสิได้อยู่นำกัน แม่น มันก็อีกหนึ่งก็คนไปอยู่นำเขาแล้ว โอ้ คนเฮาไปอยู่นำเขาแล้วเนาะ เฮาสิเว้าเกินกะ ได้อยู่นำเขา เพิ่นอยู่นำกันเลยก็เว้าหลายบ่ได้ มันก็โพดไปเนาะ เว้าแนวใดก็ลูกเฮาน่ะไปอยู่นำเขาอยู่แล้วนะ เนาะ แม่น เพิ่นเขา สมมุติว่า อยู่นำกันแล้วก็เอาส่ำนั้นพอ ถ้าอยากฮ้ายกัน สมมุติทางนั้นฝ่ายนั้นอยากฮ้ายก็ เขาก็เว้าหลุดลงก็ได้นะ เพราะว่ายามใดลูกเฮาก็บ่ฟังเฮาอยู่แล้วนะ เว้าง่ายๆ ไปอยู่นำถึงสิบ่แต่งก็ได้ บ่จ่อย เพราะว่าลูก ก็ถือว่าเพิ่นน่ะคุยกันแบบตกแตกแล้วนะ ตกแตกเรียบร้อย เพื่อให้เด็กน้อยน่ะได้อยู่นำกันเนาะ คนหลายบ่เมื่อวานนี่เพิ่นมานะ โอ้ หลายเติบอยู่นะ อ๋อ ยูทูบมีบ่ บ่าวลาว บ่าวลาวบ่ แม่น โอ้ บ่าวลาวมาเพิ่นนั่นเด้เนาะ แม่น เจ้าไปหาฮอดเพิ่นบ่ หรือว่าเพิ่นมาเอง เพิ่นมา อ๋อ โดย ก็ถือว่ายินดีนำเนาะ ได้เว้ากันเป็นฝั่งเป็นฝาแล้วบาดนี้ แม่นว่ามีลายลักษณ์อักษรข้างแน่บาดนี้เนาะ โดย บ่เฮ็ดคือที่ผ่านมาเนาะ โดย ก็ยินดีนำน้องกระตุกบาดนี้เนาะ แล้ว ทางน้องแต่ไปใช้มื้อนี้นะ ไปดำนา ไปดำนาบ่ โอ้ แล้วเอากันนี่ให้เพิ่นไปอยู่ไส ให้อยู่เฮือนช่วยเหลือนั่นบ่ หรือว่า ว่าให้ บ่ทันได้บอกเขามาอยู่ ให้มาอยู่เฮือนพี้นะ ให้มาอยู่เฮือนพี้ แม่น เอ้า แล้วถ้าเจ้าสิไปอยู่ไสซะ สมมุติว่ามาอยู่พี้ ก็อยู่นำกันนี่นะ โอ้ อยู่นำกัน แม่น แล้วเฮือนหลังช่วยเหลือนั่นเด้ บาดนี้จะให้ไผอยู่เนาะ สมมุติว่าสิปะฮ้างบ่ มันก็จังว่า ก็มาแบบ เคยแบบมาในภาคสู้เด้ โอ้ ต้องได้มาอยู่พี้ ต้องฮีตอยู่ทางพี้เนาะ ถ้าบ่ทันได้แต่งบ่ ต้องได้แต่งเมือแน่บ่ จังเมือฮีตคอง คันว่ามื้อฮอดมื้อแต่ง คันว่าสิแต่งเมือเฮือนแล้วก็เมือได้ คันว่าสิแต่งเมือเฮือนก็เมือได้พี่น้องเอ้ย ยังบ่ได้แต่งนี่ก็ต้องมาอยู่นำพ่อนำแม่เนาะ แม่น ก็ประมาณนั้นพี่น้องเอ้ย โอ้ อันลูกชายบ่นั่นน่ะ แม่น โอ้ คือพ่อนี่นี่ ไปเจ้า เอ้า ลาวบักใหญ่ๆ เนี่ยลูกชายเนาะ นั่งกกสีดาแล้วหยัง ลุกไหม มาแผดแต่เฮ็ดไปเนาะ ไปทั่วเนาะ โอ้ย เฮ็ดไปทั่วแผด อันนี้ก็ขออนุญาตนะ FC พี่น้อง ทีมงานหลงลืม คิดว่าพุ่มไว้ธรรมดา นั่งเลย เราเหลียวเบิ่งมันม่านเนี่ยประเภท โอ้ย เราสิโดดอันตีเนาะ เราหยอกเขา ปลูกบ่ มันเกิดเนี่ยเนาะ เกิดเอง ก็ถือว่าธรรมดาอยู่ได้ 15 ล้านคำ 2 สลึง ธรรมดา งัวสองโตเนาะ แม่น งัวเป็นงัวตายบ่ แม่น อ๋อ งัวสองโตนี่ก็ถือว่าฮีตครองบ้านเมืองเลย เมียข่อยก็ยัง 10 ล้านหนึ่ง เอ้ย งัวสองโตคือกัน งัวโตหนึ่ง คำบาทหนึ่ง หลายแท้บ่หมด แม่นหลาย ข่อยเอามันหลายปีแล้วเด้ 10 ปลายปีแล้ว บ่จ้อยได้สิถามบ่จ้อยอยู่ บ่ถามแล้วเนาะบ่จ้อย ถามร้าน ก็ถือว่าพอสมควรแล้วจ้ะ วันนั้นหมายกันก็เดือน 4 พุ้น เดือน 4 เกี่ยวข้าวแล้วสิมานี่สงกรานต์นี่เนาะ เดือน 4 แล้วสิมาขอ มาแต่งได้เนาะ แม่น โอ้ ทางนี้ มาคุยมา เขียมเนาะ ตกแตกกันแล้ว ให้ทางนี้เขียมพร้อมทุกอย่าง ละไผจะเป็นผู้ฮับบาดนี่ เจ้าเองบ่ ครับ เจ้าฮับเองเลยวานนี่เนาะ โอ้ พอรับเป็นพ่อเด้ ทางนั้นว่าให้พ่อเพิ่นฮับนี่บ่ได้เด้ ว่าติสิบ่ได้ เฮาผู้เป็นพ่อเนาะ แม่น พ่อก็ต้องฮับได้ตัวเนาะ ถึงสิเป็นเขยก็ตาม เฮามีสิทธิ์เต็มที่เด้นี่ ลูกเฮา ให้คนอื่นก็บ่ได้สิรับแทนเนาะ แม่น เป็นหยังมาคนอื่นเขาก็สิรับว่าฉันบ่แม่นลูกเขา อันนี้แค่นี้พ่อตัวเอง แม่น ผู้อื่นน่ะ เพิ่นก็บ่กล้าฮับทั้งมวลเด้เนาะ เขามีผู้ฮับตัว คันบ่แม่นพ่อ แม่น บ่แม่นพ่อกับแม่เนาะ เนาะ ก็มันก็ บ่จ้อยไปเว้าใส่ไมค์ ข่อยจำไมค์คือแน่เดี๋ยวนี้ เอ้อ ก็ถือว่าดีใจบาดนี้ เว้ากันเรียบร้อยแล้ว มันบ่ยุ่งยากแล้วเนาะ ก็สบายใจขึ้นบ่ วันนี้ได้เว้าแล้ว สบายใจ สบายใจขึ้นกว่าเก่าเนาะ แล้วเรียบร้อยแล้วเรื่องราวบัดนี้ ทางพระเจ้าคือว่าสิไปสวนมันบ่ หรือว่าอะไร หรือจะเปลี่ยนใจแล้ว คือว่าเขาจักสิได้ไปอยู่บ่สวนมัน เทื่อก็บ่ได้ขึ้นนำเพิ่น มันบัดยากเล็กน้อยนี่ก็ยาก หลายคนเนาะ แม่น อยากลูกอยากเต้าเนาะ ปัดปะไปกับผู้ใดสิเบิ่ง แม่น มันก็ยากอีก เอาขึ้นไปนำกับมันสิบ่ได้เฮ็ดเวียก เล็กน้อยนะ แม่น แม่นแล้ว อยู่พี้กันทั้งน้องกระติก น้องกะมิกเนาะ แม่น มันสิมาไป เออ ตัวพริกน้ำหนึ่ง บ่แน่นอน แม่นหยังกะ แม่นหยัง มีอยู่แล้ว เว้าบ่ได้เนาะ โอ้ ขั้นคันได ข้อยก็ยอมขั้นคันได ถ้าเจ้าอยู่น้อยแฮงอีหลี เจ้าบ่ย่านมันหักบ่เวลาขึ้น เนียบเนาะ ถึงน้ำหนักเกินแน่น บรับ บ่เสียวอะ มันแก่นอยู่ อ๋อ ไม้หยังอันนั้นน่ะ เฮ็ดปานใดน่ะ ไม้จิก โอ้ จิก โอ้ แก่นได้ไม้จิกเนาะ เป็ด เป็ด เสียงทาดทาดอยู่โทษจัง ไล่นี่แม่นบ่จ๊ะ ไปยอมนะแบบนั้นเนาะ เนี่ย เป็ด บ่พอเห็นเป็ดขี้ อ่ะ ก็คือ FC ผู้ที่เพิ่นอยากฮู้ คือได้ฮู้เรื่องราวแล้วบ่ แม่น บาดน่ะเนาะ เรื่องของเรื่องก็ได้ โทรศัพท์ไผ เครื่องนั่นแหละ เครื่องซึกหมู่นั่นแหละ นี่บ่ อ้าว เพิ่นวางไปแล้วเนาะ บ่เป็นหยัง เรื่องนั้น เอ้า พ่อแพทย์มีหยังเพิ่มเติมบ่ ถามไหม ถามฮอดไสกินนี่ บ่ได้พังนำบ่เดี๋ยวนี้ แบบนี้ เอาถามก่อน เดี๋ยวพ่อแพทย์รับสายโทรศัพท์ก่อนเด้อ โดย น้องแตไปกับผู้ใดนะ ไปกับน้องมิก โอ้ ไปจักมื้อเลยนะ เอา 3-4 มื้อ โอ้ ไปนอนพุ้นบ่ โอ้ เฮือน อนญาติพี่น้องบ่ หรือว่าเฮือนหมู่คู่ เฮือนหมู่ รับจ้างพอได้เงินใช้แล้วลาวกันเนาะ รับจ้าง แต่ละมื้อนี่ขออนุญาตถามนะ แบบว่าเขาเจ้าทำอาชีพหยังในครอบครัวนี่ เขาเจ้า บางมื้อก็ไปหลกกล้า รับจ้างเนาะ แม่น ได้มื้อละเท่าไหร่บ่จ่อย โอ้ย ได้มื้อละ 100 มัด โอ้ ได้หลายแท้ มัดหนึ่งเท่าไหร่เพิ่นจ้างนะ 2,000 โอ้ ได้ 100,000 200,000 100,000 หรือ 200,000 โย่ 100 มัด 200,000 มัดน้อยบ่จักฮอด 200,000 อันนี้ มัด 2,000 200,000 กีบ เฮานี่ได้เนาะ แม่น พอได้ซื้อข้าวกินเนาะ เอ้ย เนาะบ่จ่อย ไอ้นาตะกร้าตัวเองมันบ่มีเนาะ มื้อนี้เซ็นน้องแต่กะไปรับจ้างแม่นบ่ แม่น ไปรับจ้าง โอ้ ดำนาเนาะ ต่างคนต่างหาพี่น้องเอ้ยเนาะ ราบรื่นดีบ่วานนะ บ่ได้ วันนี้ไผขัดกับห้องบ่ บ่ ถือว่าคุยกันบ่มี 30 ล้าน ถอก 15 ทางนั้นสิตกตื้น ถอกหมดเลยบ่ตอนสุดท้ายนี่ บ่เด้ ก็คือ 15 ล้านนี่ ถ้าว่าไผปะก็แม่นผู้นั้นได้เสียเด้เนาะ บ่จ่อยเนาะ แม่น แปลว่าคาดไว้เด้ ค่าดอง ถอก 15 คาด 15 อ๋อ ตามที่เพิ่นว่า แบบนั้นบ่ แม่น ค่าดองที่ผูกมัดนะ เว้าง่ายๆ แม่น เป็นข้อผูกมัดไว้ ให้สองกำสองฝ่ายอยู่นำกัน แม่น ถ้าผู้ใดผิดผู้ใดถูกก็ว่ากันอีกทีนึงเนาะ แม่นๆๆ โอ้ย บ่ธรรมดาเด้เนาะ ถือว่าธรรมดา บ่จ่อย Channel แล้วไปเว้าใส่ไมค์ข้อยจำคู่บาท พอแพทย์ไผโทรมานะ ได้จักนาทีแล้วบ่จ่อยเลยนะ 50 50 10 กว่านาที ก็ถือว่าอีกจักหน่อยเนาะ คุยกันหน่อยก่อนซะนะ เอา คุยกันจักเล็กจักน้อย อันนั้นก่อน ทางเจ้านี่ก็อันนั้นเนาะ ราบรื่นดี ถือว่าทางตาดองทางนั้นก็บ่ได้เว้าหยังมากมายเนาะ ก็แบบว่าฮักแพงกันคือเก่าเนาะ คุยกันแบบเจ้าข้อย แต่ว่าคันว่ามันบ่ท่วงบ่ทันก็ต้องเลื่อนอีกเนาะ เพิ่นก็ต้องมาบอกมาอันนั้น ถึงนายดองทางนั้นบ่ทันก็มาบอก นี่แหละพี่น้องเอ้ยเนาะ ก็คือ เอาให้ไปใช่ บ่ได้ถามลาว บ่ แล้วก็แบบว่าเรื่องสินสอดนี่ก็ราบรื่นดีนะ แต่ละอย่างเนาะ